Welcome to English class, Basic English, first semester. Voice. We can begin a sentence either with the object or subject. This fact decides whether a sentence is active or passive. It is possible for us to recognize the active and the passive voice. For example, if a sentence has one of the helping verbs such as am, is, are, was, were, been, being, be, and past participle V3 of the verb like eaten, broken, spent, etc. So voice, what is voice? Voice is the form of the verb which indicates whether a person or a thing does something or something has been done to a person or a thing. Kinds of voice. There are two kinds of voice, namely active voice and passive voice. What is active voice? Active voice means when a verb form shows that the subject has done something. It is known as active voice. Example, Madhavi wrote a letter. Madhavi wrote a letter. Next, passive voice. When a verb form shows that something has been done to the subject, it is known as passive voice. Example, a letter was written by Madhavi. So, what are the advantages of using passive voice? When we do not want to mention the doer of the action, we are not interested. We do not want to mention the doer of the action. Example, she was found cheating. So here, ame mosam cheyabadindi. Ikkada mosam chesina vaadu ka mention cheyakunda mosam cheyabaddam ani cheppadam jarigindi. So we do not want to mention the doer. Next, when we do not know who is the doer of the action, yavaru aa pani chesin teliyadu. Example, my pocket has been picked. Na jebu kottesaru, yavaru kottesaru teliyadu. Next, when we want to emphasize the recipient of the action, yavaraithe aa phalithanni anubhavistaro, ఆ ఫలితం అనుభవించిన వాళ్ళని మనం వాళ్ళకి ఎక్కువ ప్రాధాన్యత ఇవ్వాలనుకున్నప్పుడు పాసివ్ వాయిస్ యూజ్ చేస్తాం. ద ఓల్డ్ మ్యాన్ వాజ్ ఫౌండ్ డెడ్. ఆ ముసలి వ్యక్తి చనిపోయి ఉన్నాడు. ఎవరు చూశారు అతను చనిపోయింది అనేది ఇంపార్టెంట్ కాదు. చనిపోయిన వ్యక్తి గురించి మనం ఇక్కడ ఇంపార్టెన్స్ ఇస్తున్నాం. నెక్స్ట్, జనరల్లీ ఇక్కడ మనం చెప్పుకున్నట్టుగా యామ్, ఈజ్, ఆర్ ప్లస్ పాస్ట్ పార్టిసిపుల్ మీన్స్ V3 స్ట్రక్చర్. హీ ఈజ్ టాట్, అతను చెప్పబడ్డాడు. ఐఆమ్ టాట్, నేను చెప్పబడ్డాను. నెక్స్ట్, హౌ టు కన్వర్ట్ ద యాక్టివ్ వాయిస్ సెంటెన్స్ ఇన్ టు ప్యాసివ్ వాయిస్ or passive voice sentence into active voice. We have 6 rules to change active to passive or passive to active. Suppose if you want to change active to passive voice, where you have to follow 6 rules. Rule number 1. A sentence can be separated into subject, verb and object. Suppose Madhavi wrote a letter. In this, Madhavi is subject, wrote is verb,
A letter is object. We have to separate. We have to identify subject, verb, object in the given sentence. Next, the object of the sentence must be turned into subject. So here, object of the given sentence must be turned into subject. Here the object is a letter. So a letter anedi manaki ikkada subject ga vachestundi. Next, the be form must be used according to the tense of the verb. Simple present tense aithe be forms am, is, are. Present continuous lo am, is, are tho paatuga being untadi. Endukante మనకి ప్యాసివ్ వైస్ చేంజ్ చేస్తున్నాము అంటే వెర్బ్ యొక్క థర్డ్ ఫామ్ యూజ్ చేయాలి. థర్డ్ ఫామ్ యూజ్ చేస్తేనే అది ప్యాసివ్ వైస్ అవుద్ది. మనము వెర్బ్కి ఐఎన్జి ఇంగ్ ఫామ్ కంటిన్యూషన్ ఫామ్ లేకపోతే అది కంటిన్యూస్ ఫామ్ కాదు, కంటిన్యూస్ టెన్స్ కాదు. సో మనం బీయింగ్ అనేటువంటి వర్డ్ ఎక్స్ట్రా యూజ్ చేయడం జరుగుతుంది. సో బీయింగ్. నెక్స్ట్ పర్ఫెక్ట్ టెన్స్ లో హ్యాజ్ హ్యావ్ తో ప్రెసెంట్ పర్ఫెక్ట్ లో హ్యాజ్ హ్యావ్, పాస్ట్ పర్ఫెక్ట్ లో హ్యాడ్, ఫ్యూచర్ పర్ఫెక్ట్ లో విల్ హ్యావ్, షెల్ హ్యావ్. ఇవి యాక్టివ్ లో ఉన్నా ప్యాసివ్ లో ఉన్నా సేమ్ వచ్చేస్తాయి. మరి ప్యాసివ్ వైస్ కన్వర్ట్ అయింది అని మనం ఐడెంటిఫై చేయాలంటే బీన్ అనేటువంటి వర్డ్ ఎక్స్ట్రా యూజ్ చేయడం జరుగుతుంది. ఓకే, రైట్. సో బీ ఫామ్. సో మాధవి రోట్ ఏ లెటర్ ఈస్ సింపుల్ పాస్ట్ టెన్స్. సో ఇక్కడ మనకి వర్స్, వర్ అనే రెండు హెల్పింగ్ వర్బ్స్ ఉంటాయి. సో మాధవి ఏ లెటర్ ఈజ్ సింగులర్. సో ఏ లెటర్ వర్స్ ఇక్కడ బీ ఫామ్. నెక్స్ట్ పాస్ట్ పార్టిసిపుల్ ఆఫ్ ద వెర్బ్ మస్ట్ బి యూజ్డ్. రోట్, రోట్ ఈజ్ వి టు. రైట్, రోట్, రిటన్. థర్డ్ ఫామ్ ఈజ్ రిటన్. సో మాధవి ఏ లెటర్ వాజ్ రిటన్. నెక్స్ట్ ప్రిపోజిషన్ బై మస్ట్ బి యాడెడ్. ఇక్కడ ఎవరి చేత జరిగింది ఆ పని అనేది తెలియడం కోసం ఏ లెటర్ వాజ్ రిటన్ బై. నెక్స్ట్ ద సబ్జెక్ట్ మస్ట్ బి మేడ్ ద ఆబ్జెక్ట్. ఇవ్వబడిన సెంటెన్స్ లో సబ్జెక్ట్ మాధవి, ఇక్కడ ఆబ్జెక్ట్ గా తీసుకుంటాం. ఈ విధంగా. సో ఇన్ ద సేమ్ వే ప్యాసివ్ వైస్ టు యాక్టివ్ వైస్ కన్వర్ట్ చేసేటప్పుడు రూల్ నెంబర్ 1, సబ్జెక్ట్ వెర్బ్ ఆబ్జెక్ట్ ని సపరేట్ చేయడం లేదా ఐడెంటిఫై చేయాలి. రూల్ నెంబర్ 2, ఇవ్వబడిన సెంటెన్స్ స్ట్రక్చర్ ఏ టెన్స్ లో ఉందో ఐడెంటిఫై చేసి దాని ప్రకారంగా ఇవ్వబడిన సెంటెన్స్ లోని ఆబ్జెక్ట్ ని సబ్జెక్ట్ గా తీసుకోవాలి. నెక్స్ట్ రూల్, ఈ బి ఫామ్ ఎక్స్ట్రా వచ్చేది. సపోజ్ ప్రెసెంట్ కంటిన్యూస్ టెన్స్ అనుకోండి, ఆమ్, ఈజ్, ఆర్ కామన్ గా ఉంటాయి. అక్కడ ఎక్స్ట్రా వచ్చేది బీయింగ్. ప్రెసెంట్ పర్ఫెక్ట్ టెన్స్ హ్యాస్, హ్యావ్ అనేది కామన్ గా వస్తాయి, బీన్ అనేది ఎక్స్ట్రా వస్తుంది. సింపుల్ ఫ్యూచర్ లో విల్, షెల్ ఉంటుంది. ప్యాసివ్ వైస్ లో బి అనేది ఎక్స్ట్రా ఉంటుంది. ఇలా ఎక్స్ట్రా ఉండేటువంటి వాటిని మనము రిమూవ్ చేయాలి. సో ఇవ్వబడిన సెంటెన్స్ ఏంది, ఏ లెటర్ వాజ్ రిటన్ బై మాధవి. దిస్ ఈస్ ద గివెన్ సెంటెన్స్, ఏ లెటర్ వాజ్ గివెన్ బై మాధవి. అలాంటప్పుడు ఇవ్వబడిన సెంటెన్స్ లో ఆబ్జెక్ట్ మాధవి అనేది సబ్జెక్ట్ ప్లేస్ లో వస్తాం. తర్వాత ఇది సింపుల్ పాస్ట్ టెన్స్ కాబట్టి హెల్పింగ్ వర్బ్ ఏవి రాయం మనం. నెక్స్ట్ స్టెప్ ఈజ్ వెర్బ్ యొక్క థర్డ్ ఫామ్ లో ఉన్నదాన్ని సింపుల్ పాస్ట్ టెన్స్ లో వెర్బ్ యొక్క సెకండ్ ఫామ్ లో రాయాలి. రిటర్న్ ఏమైంది, రోట్ గా మారిపోతుంది. తర్వాత బై అనేటువంటి ప్రిపోజిషన్ రిమూవ్ చేయాలి. తర్వాత ఇవ్వబడిన సెంటెన్స్ లోని సబ్జెక్ట్ ని ఆబ్జెక్ట్ గా రాయాలి. ఏ లెటర్ అనేది ఇవ్వబడిన సెంటెన్స్ సబ్జెక్ట్. ఈ విధంగా. సో పైన చూస్తుంది మాధవి రోట్ ఏ లెటర్. ఇది ఆన్సర్ అవుతుంది. సమ్టైమ్స్ సింపుల్ సెంటెన్స్ అంటే అఫర్మేటివ్ సెంటెన్స్ కాకుండా సెంటెన్స్ ఫోర్ కైండ్స్, అఫర్మేటివ్, ఇంపరేటివ్, ఇంట్రాగేటివ్, ఎక్స్క్లమేటివ్. ఇంపరేటివ్ సెంటెన్స్ కూడా వస్తూ ఉంటాయి. హౌ టు కన్వర్ట్ దెమ్, వేరియస్ ఐడియాస్. ఇంపరేటివ్ సెంటెన్స్లు ఏముంటాయి, వేరియస్ ఐడియాస్ లైక్ కమాండ్స్, ఆర్డర్స్, రిక్వెస్ట్స్ మే బి ఎక్స్ప్రెస్డ్ ఇన్ ప్యాసివ్ వైస్. కమాండ్స్ సిట్ డౌన్, క్లోజ్ ద డోర్, గెట్ అవుట్,
ఇలాంటివి అనమాట. రిక్వెస్ట్, ప్లీజ్ ఓపెన్ ద డోర్, ప్లీజ్ క్లోజ్ ద డోర్, ఇలాంటివి. సో ఇలా వచ్చినప్పుడు ఏం చేయాలి అంటే, స్ట్రక్చర్, ఆ స్ట్రక్చర్ ఎలా ఉంటుందంటే, యు ఆర్ ఆస్క్డ్, యు ఆర్ అడ్వైజ్డ్, యు ఆర్ రిక్వెస్టెడ్, యు ఆర్ ఇంప్లోర్డ్, యు ఆర్ ఆర్డర్డ్, యు ఆర్ కమాండెడ్, యు ఆర్ టోల్డ్, ఇలా ఉంటాయి. ప్లస్ టూ, ప్రిపరేషన్ టూ రాస్తాం, తర్వాత వెర్బ్ ఫస్ట్ ఫామ్ రాస్తాం. టూ వచ్చిన తర్వాత వెర్బ్ ఫస్ట్ ఫామ్ ఏముంటుంది? ప్లీజ్ పోస్ట్ దిస్ లెటర్, ప్లీజ్ పోస్ట్ దిస్ లెటర్. ఆ ప్లీజ్ అనేది ఎలా కన్వర్ట్ అవుతుంది? యు ఆర్ రిక్వెస్టెడ్ గా కన్వర్ట్ అవుతుంది. యు ఆర్ రిక్వెస్టెడ్, ప్లీజ్ అనేది ప్యాసివ్ వాయిస్ లో యు ఆర్ రిక్వెస్టెడ్. పోస్ట్, టు పోస్ట్ దిస్ లెటర్, సేమ్ యాజ్ దిస్ లెటర్. నెక్స్ట్ షట్ ద డోర్, షట్ ద డోర్ అనేది ఆర్డర్ లాంటిది. సో యు ఆర్ ఆర్డర్డ్, యు ఆర్ ఆర్డర్డ్ to shut the door ki the door. Next, help the poor, this is one advice, salaha lanti. So you are advised. Manu artham cheskovali sentence ela undi anedi, dan batte rastam. You are advised, help ki to help, the poor ki the poor. Next, don't come late, you are asked, do not come changes into not to be late, do not come late అనేది not to be late గా చన కన్వర్ట్ అయింది, not to come late, right, not to come late అని కూడా right. Don't play with fire, సలహా, you are advised, don't play, not to play, not to play with fire, right. Sometimes passive voice lo let anetuvanti expression use chestu untam. Imperative sentences can be turned into passive voice by using let. Example chudandi, active voice lo post this letter, uttarani post cheyandi, post this letter, adeyemodi లెట్, లెట్ తర్వాత, ఈ లెట్ తర్వాత లెట్ ద లెటర్ ఆర్ దిస్ లెటర్. బీ పోస్టెడ్, వెరీ ఇంపార్టెంట్, బీ పోస్టెడ్. నెక్స్ట్ కంప్లీట్ ద వర్క్, లెట్ తర్వాత ద వర్క్, లెట్ ఇక్కడ ఉన్నటువంటిది ద వర్క్. బీ, బీ ఫామ్ తర్వాత, బీ తర్వాత వెర్బ్ థర్డ్ ఫామ్ ఉండాలి, be completed. Next, give up smoking, let smoking, ikkada unda smoking ikkadiki vastadi, the smoking. Be, give, gave, given, given up. Next, play, pay the amount, let tarvata ikkada unnatundi the amount, tarvata be form. Let the amount be, pay అనేది థర్డ్ ఫామ్ లో పెయిడ్. ఓకే, నెక్స్ట్ సింపుల్ ప్రెజెంట్ టెన్స్ లో యాక్టివ్ నుంచి ప్యాసివ్ ఎలా ఉందో చూడండి. స్ట్రక్చర్ ఎలా ఉంటుంది? జనరల్ గా యాక్టివ్ వాయిస్ లో సబ్జెక్ట్ ప్లస్ V1 ప్లస్ ఆబ్జెక్ట్. ఇఫ్ ద సబ్జెక్ట్ ఈ థర్డ్ పర్సన్ సింగులర్, వెర్బ్ కి ఎస్ఆర్ఎస్ యాడ్ అవుతుంది. ప్యాసివ్ వాయిస్ మార్చినప్పుడు సబ్జెక్ట్ ప్లస్ హెల్పింగ్ వర్బ్స్ ఇక్కడ ఏమొస్తాయి? మూడు ఉంటాయి ప్యాసివ్ వాయిస్, యామ్, ఈజ్, ఆర్ ప్లస్ V3 ప్లస్ బై ప్లస్ ఆబ్జెక్ట్, రైట్. హీ ఫీడ్స్ పిజియన్స్, హీ ఫీడ్స్ పిజియన్స్,
హీ సబ్జెక్ట్ ఫీడ్స్ వెర్బ్ పిజియన్స్ ఆబ్జెక్ట్. సో మనం ఆబ్జెక్ట్ ని సబ్జెక్ట్ వెర్బ్ ఆబ్జెక్ట్ ని ఐడెంటిఫై చేయాలి. ఐడెంటిఫై చేసిన తర్వాత ఇవ్వబడిన సెంటెన్స్ లో ఆబ్జెక్ట్ ని సబ్జెక్ట్ గా తీసుకోవాలి. ఎస్. నెక్స్ట్ సూటబుల్ బి ఫామ్ తీసుకోవాలి. ఇది సూటబుల్ బి ఫామ్ ఎలా ఐడెంటిఫై చేస్తాం? హీ ఫీడ్స్ పిజియన్స్ ఈ సింపుల్ ప్రెజెంట్ టెన్స్. సింపుల్ ప్రెజెంట్ టెన్స్ లో ఆమ్ ఈజ్ ఆర్, ఆమ్ ఈజ్ ఆర్ లలో నౌన్ ప్లూరల్ థర్డ్ పర్సన్, సో నౌన్ ప్లూరల్ మీన్స్ పిజియన్స్ ఆర్ వస్తుంది. సో పిజియన్స్ ఆర్. నెక్స్ట్ వెర్బ్ థర్డ్ ఫామ్ ఫీడ్, ఫీడ్ ఫెడ్ ఫెడ్ థర్డ్ ఫామ్. నెక్స్ట్ బై అనే ప్రిపోజిషన్. బై అనే ప్రిపోజిషన్ మనం కొన్నిసార్లు యూజ్ చేయం. ఎప్పుడు యూజ్ చేయమంటే ద రిసీవర్ ఈజ్ ద డూయర్, డూయర్ అనేది కన్ఫర్మ్ నోన్. కన్ఫర్మ్ అంటే కంపల్. ఇప్పుడు సపోజ్ ఒక వ్యక్తి అరెస్ట్ చేయబడ్డాడు, ఎవరు అరెస్ట్ చేస్తారు? పోలీసులు అరెస్ట్ చేస్తారు. అటువంటి కన్ఫర్మ్ ఉన్న వాటి వచ్చినప్పుడు మనము ఇంకా అది మెన్షన్ చేయక్కర్లేదు. బై రాదు, దాని తర్వాత చేసిన వ్యక్తి కూడా రాదు. నెక్స్ట్ ఇవ్వబడిన సెంటెన్స్ లోని సబ్జెక్ట్ ని ఆబ్జెక్ట్ గా రాయాలి. సో హీ బికమ్స్ హిమ్, పిజియన్స్ ఆర్ ఫెడ్ బై హిమ్. నెక్స్ట్ ఇక్కడ సెంటెన్స్ చూడండి. ఏ మూవీ ఈజ్ బీయింగ్ వాచ్డ్ బై దెమ్. ఇది ఈజ్ బీయింగ్ వాచ్డ్, ఈజ్ వచ్చింది ప్రెజెంట్, బీయింగ్ కంటిన్యూస్ అంటే ప్రెజెంట్ కంటిన్యూస్, ఇలా ఐడెంటిఫై చేయాలి. సో ఏ మూవీ ఈజ్ బీయింగ్ వాచ్డ్ బై దెమ్, చేంజ్ ఇన్ టు యాక్టివ్ వాయిస్. సో ఇవ్వబడిన సెంటెన్స్ లోని సబ్జెక్ట్ ఏ మూవీ, వెర్బ్ ఈజ్ బీయింగ్ వాచ్డ్, ఆబ్జెక్ట్ దెమ్. సో ఫస్ట్ రూల్ ఏంది మనకి, ఇవ్వబడిన సెంటెన్స్ లో ఆబ్జెక్ట్ ని సబ్జెక్ట్ చేయాలి. ఎస్. అప్పుడు ఏం చేస్తాం? దే తో బిగిన్ అవుతుంది. దే ఈ సెంటెన్స్ సింపుల్ ప్రెజెంట్ కంటెన్స్ అనుకున్నాం. ప్రెజెంట్ కంటెన్సెన్స్ లో హెల్పింగ్ వర్డ్ ఆర్, దే ఆర్. నెక్స్ట్ వెర్బ్ థర్డ్ ఫామ్ రిమూవ్ అవుతుంది అకార్డింగ్ టు ద ప్రెజెంట్ కంటిన్యూస్ వాచ్. కంటిన్యూస్ టెన్స్ మనం మెన్షన్ కావాలి కాబట్టి ఇంగ్, దే ఆర్ వాచింగ్. బై అని మేము రిమూవ్ చేస్తాం, దే ఆర్ వాచింగ్. నెక్స్ట్ ఇవ్వబడిన సెంటెన్స్ సబ్జెక్ట్ ని ఆబ్జెక్ట్ రాస్తాం, ఏ మూవీ. ఫినిష్. సేమ్ అలాగే ఉందో చెక్ చేద్దాం. దే ఆర్ వాచింగ్ ఏ మూవీ, రైట్. ఇన్ ద సేమ్ వే మిగతావి కూడా అలాగే ఉంటుంది. ప్రెజెంట్ కంటిన్యూస్, ప్రెజెంట్ పర్ఫెక్ట్. హీ హ్యాస్ ఈటన్ ఏ కేక్, ఏ కేక్ హ్యాస్ బీన్ ఈటెన్ బై హిమ్. సింపుల్ పాస్ట్ టెన్స్ లో ఏ స్నేక్ బిట్ హిమ్, బిట్ ఉమా. ఉమా వాజ్ బీటెన్ బైటన్, ఉమా వాజ్ బైటన్ బై ఎ స్నేక్. నెక్స్ట్ పాస్ట్ కంటెన్స్ ఏ మ్యాడ్ డాగ్ వాజ్ చేజింగ్ మోనా, మోనా వాజ్ బీయింగ్ చేజ్డ్. ఇక్కడ స్పెల్లింగ్ మిస్టేక్ పడింది, మోనా వాజ్ బీయింగ్ చేజ్డ్ బై ఎ మ్యాడ్ డాగ్. నెక్స్ట్ పాస్ట్ పర్ఫెక్ట్ టెన్స్ థండర్ హ్యాడ్ కిల్డ్ ఏ లయన్, ద హంటర్, ద హంటర్ హ్యాడ్ కిల్డ్ ఏ లయన్. ఏ లయన్ హ్యాడ్ బీన్ killed by the hunter. Next, Asha will like this dress. This dress will be liked by Asha. Future perfect. The teacher will have forgiven us.
We will have been forgiven by the teacher. Yeah. Sometimes subject, object, rendu untayi. Direct object, indirect object. If you question the answer to what is direct object, the answer to whom is indirect object. Who అని ప్రశ్న వేసినప్పుడు వచ్చేటువంటిది డైరెక్ట్, ఇండైరెక్ట్. వాట్ అనే క్వశ్చన్ వేసినప్పుడు వచ్చే ఆన్సర్ డైరెక్ట్. షి విల్ టెల్ అస్ ఏ స్టోరీ. షి విల్ టెల్ అస్ ఏ స్టోరీ. వాట్ విల్ టెల్ ఏ స్టోరీ. సో దట్ ఈస్ డైరెక్ట్ ఆబ్జెక్ట్. హూమ్ ఎవరికి, ఎవరు చెప్తుంది మనకి. సో ఇండైరెక్ట్ ఆబ్జెక్ట్. సో దాంట్లో మనం యాక్టివ్ వైస్ నుంచి ప్యాసివ్ వైస్ మార్చినప్పుడు టూ సెంటెన్సెస్, టూ కరెక్ట్ సెంటెన్సెస్ రాస్తాం. డోంట్ టేక్ టూ ఆబ్జెక్ట్స్ ఎట్ ఎ టైమ్. రెండు ఆబ్జెక్ట్ని ఒకేసారి తీసుకోకూడదు, ఏదైనా ఒకటే తీసుకోవాలి. సో సపోజ్ మనం వి బిగిన్ విత్ ఏ స్టోరీ. ఏ స్టోరీ ఇది విల్ టెల్, సింపుల్ ఫ్యూచర్ టెన్స్. ఏ స్టోరీ విల్ బి, టెల్ బికమ్స్ టోల్డ్. అప్పుడు మిగిలిపోయినటువంటి ఆబ్జెక్ట్ ఏదైతుందో దాన్ని టు అస్, తర్వాత బై అనే ప్రిపోజిషన్, తర్వాత ఇవ్వబడిన సెంటెన్స్ సబ్జెక్ట్ని ఆబ్జెక్ట్గా రాస్తుంది. ఇవ్వబడిన సెంటెన్స్ ఇలా ఉంది, ఇలా. నెక్స్ట్, లేదా ఇఫ్ యూ బిగిన్ విత్ ఇండైరెక్ట్ ఆబ్జెక్ట్ వి, సో సింపుల్ ఫ్యూచర్ టెన్స్ విల్ బి, వెర్బ్ పాస్ట్ పార్ట్ పాస్ట్ పార్టిసిపల్ టోల్డ్. తర్వాత మిగిలిపోయినటువంటి ఆబ్జెక్ట్ ఏదైతుందో ఏ స్టోరీ, తర్వాత బై అనే ప్రిపరేషన్, ఇవ్వబడిన సెంటెన్స్లోని సబ్జెక్ట్ని ఆబ్జెక్ట్గా రాయండి. ఈ విధంగా మనకి ప్యాసివ్ వాయిస్ కన్వర్ట్ అవుతుంది. ఆక్సిలరీ వెర్బ్స్, వెన్ ద వెర్బ్ ఈజ్ ఇన్ ద యాక్టివ్ వాయిస్ ఈజ్ ఇన్ ఆక్సిలరీ వెర్బ్, బి అండ్ ద పాస్ట్ పార్టిసిపల్ ఈజ్ యాడెడ్ టు ద వెర్బ్ ఇన్ ద ప్యాసివ్ వాయిస్. ఎగ్జాంపుల్, యు మస్ట్ డూ ద వర్క్. అలాంటప్పుడు ద జాబ్ మస్ట్ బి డన్ బై యు. దట్ మీన్స్ వెన్ ద వెర్బ్ in the active voice is an auxiliary verb, am, is, are, was, were, have, has, had, ilantvi. So ala vachinappudu main verb lenappudu be in the past participle, be and the past participle is added. సో యూ మస్ట్ డూ, డూ బికమ్స్ డూ డిడ్ డన్ కదా, డూ డిడ్ డన్. సో ఆ విధంగా ద జాబ్ మస్ట్ బి రాయాలి, తర్వాత ఆ డూ అనేది ఏమైంది డన్గా మారిపోయింది. నెక్స్ట్ ఇంటరాగేటివ్ హ్యాజ్, ఇక్కడ చూడండి, హ్యాస్ ఈ టేకెన్ ఏ డెసిషన్. హెల్పింగ్ వర్బ్ అనేది సబ్జెక్ట్ దాట్ కంటే ముందే రాస్తే క్వశ్చన్ అవుతుంది కదా, ఇంటరాగేటివ్. హీ హ్యాస్ టేకెన్ ఏ డెసిషన్. ప్యాసివ్ వాయిస్ మారిస్తే ఏమైంది, ఏ డెసిషన్ హ్యాస్ బీన్ టేకెన్ బై హిమ్, ఏ డెసిషన్ హ్యాస్ బీన్ టేకెన్ బై హిమ్. ఏ డెసిషన్ తర్వాత హెల్పింగ్ వర్బ్ ఉంది కదా, దాన్ని ముందు రాస్తే సరిపోతుంది. హ్యాస్ ఏ డెసిషన్ టేకెన్ బై హిమ్, అలా. సీత సింగింగ్ ఏ సాంగ్. క్వశ్చన్ చేస్తే ఈ సీత సింగింగ్ ఏ సాంగ్. సో సీత ఈజ్ సింగింగ్ ఏ సాంగ్ లో ఏ సాంగ్ ఈజ్ బీయింగ్ సంగ్ బై సీత. ఏ సాంగ్ ఈజ్ బీయింగ్ సంగ్ బై సీత. అందులో హెల్పింగ్ వర్బ్ తీసి ముందుకు రాయాలి. ఈజ్ ఏ సాంగ్ బీయింగ్ సంగ్ బై సీత. హూ స్టోల్ మై వాచ్, హూ స్టోల్ మై వాచ్. సో ఇక్కడ హూ అనేది ఏమైంది, బై హూమ్, బై హూమ్. తర్వాత ఇది సింపుల్ పాస్ట్ టెన్స్ కాబట్టి బై హూమ్ వాజ్. మై వాచ్ అనేది ఆబ్జెక్ట్ అనేది ఉంది ఇక్కడ, సబ్జెక్ట్ తీసుకుంటాం. బై హూమ్ వాజ్ మై వాచ్ స్టోలెన్. ఇది ఇంత డెప్త్ క్వశ్చన్స్ రావు మనకి ఎగ్జామ్లో. సో దిస్ ఈస్ ద స్టోరీ ఆఫ్ యాక్టివ్ వాయిస్ టు ప్యాసివ్ వాయిస్. ఇన్ ద నెక్స్ట్ పార్ట్ ఐ విల్ ఎక్స్ప్లెయిన్ అవర్ టెక్స్ట్ బుక్ లెసన్. దిస్ ఈస్ ద ఏ టు జెడ్,
హౌ టు కన్వర్ట్ యాక్టివ్ వాయిస్ టు ప్యాసివ్ వాయిస్, ప్యాసివ్ వాయిస్ టు యాక్టివ్ వాయిస్. మనకి సిలబస్ లో క్వశ్చనింగ్, ఇంపరేటివ్ ఇలాంటివి ఏవి లేవు, జస్ట్ అఫర్మేటివ్ సెంటెన్స్లే ఉన్నాయి. ఐ హావ్ గివెన్ హియర్ ఆల్ డీటెయిల్స్. సో బీ కేర్ఫుల్, లెర్న్ దెమ్ ఆల్, అన్నీ నేర్చుకోండి. ఆల్ ది బెస్ట్ ఫర్ యువర్ ఎగ్జామ్స్. థ్యాంక్ యూ.